วันนี้ก็สบายๆ จ้าพี่น้อง ชิลๆ กินขนม วันว่างๆ ว่าสิได้เข้าไปเที่ยวในเมืองอุดร ก็เลยบ่ได้ไป พ่อใหญ่ลาวบ่ว่าง ลาวติดธุระ ก็เลยนั่งเล่นชิลๆ ไปก่อน กินขนม กับน้ำโซดาเชเวป ล้างท้องล้างไส้ มื้อแลงกินเบียร์ สบายๆ พี่น้อง ตอนนี้กะพ่อใหญ่กะไปพักผ่อน เอนจอย ลาวกะไปนอนเว็นนะ คือว่าล่ะ ผู้เฒ่าแล้ว ทำใจ นี่ก็สำบาย เฮ็ดเวียกก็ส่ำบ่ได้เฮ็ดอิหยังล่ะ เฮ็ดงานบ้าน กิจวัตรประจำวัน ซักผ้า ทำกับข้าว กินอย่างเดียว มีอิหยังอยู่ในตู้ หากิน บ่มีอิหยังขาดเหลืออิหยังก็ซื้อ แซ่บ